سوی او خصم که تیر انداخته، پشهٔ کارش کفایت ساخته. آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. আল্লাহ হদ্দে, আবরাহায় জুলুম গরিগিয়ে, আঁই এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা ফিঁয়ারগা ফান হদুন ফাইক দিয়েরে। নমরুদ্দে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে লেঙ্গা মুশা দি, ফেরাউন্নে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে ফানি দি, আবু জাহেল্লে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা দুয়া ফোয়া দি। বিগত সরকারও মানুষ অলর উঅর জুলুমর শেষ পর্যায়ে গেইয়ই। আল্লাহ হদ্দে, আঁই তারারে ধরগি দে কলেজর স্টুডেন্ট ছাত্র দিয়েরে। ইয়া যারা ক্ষমতাত আইবল্লাই চর, ব্যানার ট্যানার টাঙর, শুভেচ্ছা টুভেচ্ছা জানর, ঈদ মুবারক টিদ মুবারক জানর, ইয়া খবর রাইস। যদি সাধারণ মানুষর উঅর জুলুম গরিগিয়স অয়, গতবারর গুন কলেজর ফোয়া দি ধরিগিয়ে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে। سوی او خصم که تیر انداخته، پشهٔ کارش کفایت ساخته. آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. قادرا قدرت تو داری بر کمال، أنت حسبی أنت ربی ذوالجلال. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, আঁই হত বড় দয়ালু চাইয়া, রাইত্তো উঠিয়া নাফরমানি গইল্লি, মোবাইলর মাধ্যমে গইল্লি, ডাইরেক্ট গইল্লি, সমস্ত নাফরমানি বেগ্গিন গরি তুই যেঁত্তে রাতিয়া ঘুম যাইতো গেইয়স, আঁই যদি উগ্গা মুশারে অর্ডার দি তোর নাকদি ঢুকিলে তোর জীবন শেষ ন অয় নে, হানদি ঢুকিলে তোর জীবন শেষ ন অয় নে? কিন্তু আমি আল্লাহ এত বড় দয়ালু দে, অ বন্দা, তরে এত মুহাব্বত গরি দে, সারা রাইত নাফরমানি গরিগিয়স যে বন্দা ইবারও ফেরেশতার মাধ্যমে আঁই তরে সমস্ত পোকা মাকড়ত্তুন হেফাজত গরি। আন্দোলনে ওয়ান টুর দিয়া বা। উগ্গা মুশারে হই দিলে অই যার গই, অথবা উগ্গা বুলা ফুকরে হইলে অই যার গই। আচ্ছা আছে, এরে এরে হানদি ঢুকিবো। অথবা ওই দেখি দে গালত এডে হন আত দিয়া ন ফরে। কিন্তু কিছু ন ঢুকের। মুশা ইবা ছয়, আর গালর এত্ত জাগা ইয়ান ন দেহের, ওই হান চাবার গুরাত আইয়েরে মাতে। ন? তো এদিক্কিন বেগ্গিন আল্লাহ গরিগি দে, আল্লাহ দয়ালু দে ন? তো আঁরা যদি হনিক্কা এন হই, হদ্দে আল্লাহ আঁরে কি দিয়ে, কিছু ন দে। বেগ্গিন হয়তো সিদ্ধারত দিয়ে। কেন? হদ্দে ইতার মধ্যে রোডর মধ্যে গাড়ি আছে, বিলর মধ্যে জমিন আছে, ব্যাংকর মধ্যে টিঁয়া আছে, মাথার মধ্যে চুল আছে, গালর ভিতর দাঁত আছে, শরীরত গোস্ত আছে, বেগ্গিন ইতার না আছে, আঁত্তু কি আছে? কিছু নাই। বউত মানুষ এইল্লা হয় নে ন হয়? হদ্দে আল্লাহ আঁরে কি দিয়ে? কিছু ন দে হদ্দে বন্দা ইবারে যদি 1 মিনিটর লাই অক্সিজেন বন্ধ গরি দিলে, ইতে কি দিয়ে ন দিয়ে হইবল্লা বাঁচিও থাইবো না। মানুষ উগ্গাত্তু বলে ঠেঙর স্যান্ডেল নাই। উদ্দা ঠেঙে আঁডের। এইল্লা বউত মানুষ উদ্দা ঠেঙে ন আঁডে না? তা আঁডি আঁডি দে মনে মনে খুব দুঃখ গরের। আজি আঁত্তু টিঁয়া ফইসা নাই দে, এজ্জো স্যান্ডেল কিনি ন ফারি। টিঁয়া ফইসা থাইতো বলে এজ্জো দামি চাই স্যান্ডেল কিনতে। স্যান্ডেল নাই। আঁডি বইস্যে দে আরো ইডর হানা টানা ফইল্লে উ গরি দুঃখ অই দিবো। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গাত্তু ঠেঙত দো নাই। ইতাত্তু কি নাই দে? স্যান্ডেল নাই দে। ইতা আঁডিত ফারের। আর উগ্গা ইবার ঠেং দুনিয়ার নাই দে, ওই কেস গাছর গিয়া হদিন দে স্টিলর, ইন্দি ধরি ধরি আঁডের। ইতে বলে দেহানর সাথে সাথে সিজদাত পড়ি। صد هزارا شکر تیرا اے میرے پروردگار، صد هزارا شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ মানুষ ইবা স্যান্ডেল নাই দে মানুষ ইবা যাইতে যাইতে দেহের দে মানুষ উগ্গাত্তুন ঠেঙত দো নাই। আল্লাহর হাঁছে সিজদাত ফরি হাঁদের, ও আল্লাহ, আঁত্তু তো শুধু স্যান্ডেল নাই দে, কমাস কম ঠেং তো আছে, বন্দা ইবাত্তু ঠেঙত দো নাই। ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দঅ নাই, ফইলা ন বুঝি দে। এন হইয়েরে আল্লাহর দরবারর মইধ্যে কান্নাহাটি গরের, সুবহানাল্লাহ। এতল্লা রহমান মানে কি হইলাম দে মনত থাইবো না? সীমাহীন দয়া। কেন কেন গরি দয়া গরে, ইয়ান বুঝাই দে তই। কেন কেন গরি দয়া গরে। আর রহমান, ইয়ার ফরে ইয়ার ফরর আয়াত হঅ। আল্লামাল কুরআন, সীমাহীন দয়ালু আল্লাহ কুরআনর শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ বানাইয়ে। তইলে এডে তিন্নান জিনিস ল। ও মাইজবিলাবাসী, এই সুরার আয়াতর তিন্নো আয়াতত্তু তিন্নান জিনিস ল। 1 নম্বর লইবা দে রহমান, 2 নম্বর কুরআন, 3 নম্বর ইনসান। হওয়া নাই? 1 নম্বর শুধু রহমান হ, 1 নম্বর, 2 নম্বর, 3 নম্বর। রহমান মানি কুরআন, মানি কুরআন শরীফ, ইনসান মানি। মাশাআল্লাহ। এ তো কুরআন বুঝো। আর রহমান, রহমান মানি আল্লাহ, কুরআন মানি কুরআন, ইনসান মানি অইলদে ইনসান। তইলে এবার আইয়ো চাই, অতি দয়াময় আল্লাহ, যিবায় কুরআন শিক্ষা দিয়ে, যিবায় মানুষ বানাইয়ে, আগদি রহমানর হতা কা হইল, মাঝদি কুরআনর হতা কা হইল, শেষদি ইনসানর হতা কা হইল? বস, শুধু এই জিনিসটা বুঝাইয়ুম দে। আগদি হইয়ে দে। ও হতা এডে দুয়ারায় ফুছার লইতারে না? বেয়াদবি অইয়ে দে। অনরা বেগ্গুন মুরব্বি মানুষ। আল্লাহ, আক্কল, আবার তাই ধ্বংস অই যাইবো। আল্লাহ, বেয়াদবি অইয়ে দে, বিয়ানে ফুছার লইতে গিয়া লাইবো। হতা যদি হোয়া বোলার মধ্যে ফুনিলে এক্কা মনত তাই এতার লাইবো। আঁই হন অনরারে শিখাইতো আইস্যি দে নয়, অনরাত্তু কিছু শিখতো আইস্যি দে। আঁই হন শিখাইতো নয়। আঁই তো বড় গুনাগার। এডে নেককার অল আছন দে, অনরার ফোঁয়ার আত তুলিলে আল্লাহ হন আঁর গুনাহ মাফ গরি দিবো নি, এতল্লা দুঁরি দিবো। আঁর ভাই মাওলানা মাহমুদুল করিম সাব আঁরে যেত্তে দঅত দের, তো আঁই হইতাম আঁই কি হনো সময় ন যাই, তারফরে অনে যেত্তে হইয়র হিম্মত গরি যাইয়ে না। আঁর নইলে এডে কি ন আইনি, আঁরা মৌলভী আয়াতুল্লাহ সাব আছে, ইতার বাড়িত আইস্যি, শাহাবুদ্দিনর ঘরত আইস্যি, হতম ইক্কা ন আইনি। এতল্লা অনরা আবার ইয়ান বেয়াদবি ন ধরিবা। এনে ফুছার লইতে হনো শিখাইবল্লাই নয়, আঁই শিখিবল্লাই। এডে আগদি হইয়ে দে হার হতা? মাঝদি? শেষদি? কিয়া? ও সব, ইয়ান বুঝো আগে। ইয়ান কি? ইয়ান কি? এই দুইয়ান হাগজ যদি এক্কানর এক্কান লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? ফাম ন? ফাম দিলে দেই যাইবো। কি লাইবো? গাম। তইলে গামর মধ্যস্থতায় এক্কান হঅস আর এক্কান হঅসল্লা লাগে, সম্পর্ক অয়। আবার গাম ইন দিয়েরে দুইয়ান ইট লাগাইত ফারিবা না? দুইয়ান ইটর মাঝখানে যদি সম্পর্ক গইত্তো চাইলে কি দিয়া ফরিবো? সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা না? সিমেন্ট ইন the তক্তা ন লাগিবো। তক্তা যদি লাগাইতো চাইলে মাঝদি কি মারা ফরিবো? ফেরাক হইলেও হ, জলই হইলেও হ, মোটামুটি ফেরাক। তইলে সয়া। আল্লাহ হদ্দে বন্দা, দুইয়ান হাবছর মাঝখানে গাম দিয়েরে এক্কান হাবছরে আরেক্কান হাবছরল্লা লাগাই, সম্পর্ক গরাই। আবার সিমেন্ট দিয়েরে দুইয়ান ইটর মাঝখানে সম্পর্ক গরাই। আবার জলই অথবা ফেরাক দিয়েরে দুইয়ান তক্তার মাঝে সম্পর্ক গরাই। ও বন্দা, তোঁয়ারা অইলা দে ইনসান, আঁই অইলাম দে রহমান। এই রহমানল্লা ইনসানল্লা সম্পর্ক গইত্তো চাইলে মাঝদি আল্লামাল কোরআনর সিমেন্ট লাগিবো। আর রহমান আল্লামাল কোরআন খলাকাল ইনসান। তইলে কোরআনর হাম কি? হ্যাঁ, হাল্লাই? হারে? ও হ, কোরআনর হাম অইয়ে দে ইনসানরে রহমানল্লা সম্পর্ক গরাই দঅন। এতল্লা রহমান অইয়ে দে আগে, ইনসান ফরে, মাঝদি সিমেন্ট হিসাবে, গাম হিসাবে, ফেরাক হিসাবে হদ্দে আল্লামাল কোরআন। ও বন্দা, সমাজর প্রত্যেকটা সেক্টরত তালিমে কোরআনর কেন্দ্র গরো, মানুষ বেগ্গুন সেই কোরআনর কেন্দ্রর উসিলায় আল্লাহল্লা সম্পর্ক গরো। خصوصا على سيدنا محمد المصطفى. الذي أرسله الله تعالى بالحق بشيرا ونذيرا. وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن، علم القرآن، خلق الإنسان، علمه البيان. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: تبرك بالقرآن، فإنه كلام الله تعالى وخرج منه. وقال سيدنا رسول الله صلى الله عليه وسلم: من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس لو كانت في بيوت الدنيا. فما ظنكم بالذي عمل بهذا؟ أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد، كما صليت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم، إنك حميد مجيد. اللهم بارك على سيدنا محمد وعلى آل سيدنا محمد، كما باركت على سيدنا إبراهيم وعلى آل سيدنا إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী চট্টগ্রাম জেলাধীন লোহাগাড়া উপজেলার অন্তর্গত উত্তর মাইজবিলা শাহ জব্বারিয়া জামে মসজিদ ও আল খলিল হিফজুল কোরআন মাদ্রাসার সালানা জলসা বার্ষিক সভা হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য গুনাহগার গোলাম সহ অনরা প্রত্যেকরে সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি আজিয়ার এই বার্ষিক সভা উপলক্ষে প্রায় শেষ পর্যায়ে আই আঁরারে একত্রিত অইয়েরে কিছু দ্বীনি মুজাকারা গরিবার সুযোগ গরি দিয়ে প্রত্যেকে আল্লাহর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁর আগদি সুদূর ঢাকা থেকে আগত জননন্দিত মুফাসসিরে কোরআন হযরত মাওলানা মুসাদ্দিকুল মাওলা সাহেব হাফিজাহুল্লাহু তাআলা ওয়া রাআহ অত্যন্ত গুরুত্বপূর্ণ বয়ান অনরার সামনে পেশ গরিগেন। যা বয়ান অইয়ে, সামনে যা বয়ান অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আঁরা যারা হাজির অই উপস্থিত অই, আজিয়ার বৈঠক আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনার কাফফারা বানাই দিবো। আমিন। মাহফিলরে কবুল গরুক। এই মাহফিলর উসিলায় পুরা এলাকার উঅর, এলাকাবাসীর উঅর আল্লাহর রহমত, শান্তি নাজিল গরুক। অনরা প্রত্যেকেই জানন, ইয়ান এক্কান মসজিদ এবং নবপ্রতিষ্ঠিত নুরানি এবং হিফজ বিভাগ, ইনরে সামনে লইয়েরে আজিয়ার সভা। কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরার নাম অইয়েদে সূরাতুর রহমান। এই সূরায়ে রহমানর আঁই শুরুর তিন্ন চাইরগো আয়াত অনরার সামনে তেলাওয়াত গরি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদা, ইমামুল আম্বিয়াই ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতাসর সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরি। সূরার নাম অইয়্যে দে সূরাতুর রহমান। রহমান ইয়ান অইয়্যে দে আল্লাহর এক্কান গুণবাচক নাম। আল্লাহ ইবা অইয়্যে দে আল্লাহর সত্তাগত নাম, জাতি নাম, ইসমে আজম। এই ছাড়া আল্লাহর গুণবাচক আরো 99 নাম আছে। হাদিস শরীফর মইধ্যে আছে দে, যারা আল্লাহর এই নামগিন মুখস্থ গরি, আল্লাহর মুহাব্বত লই, দাখালাল জান্নাহ, আল্লায় তারারে জান্নাতত প্রবেশ গরাইবো। সুবহানাল্লাহ। আল্লাহর যত গুণবাচক নাম আছে, তার মধ্যে সবচেয়ে সেরা নাম অইয়্যে দে রহমান। রহমান শব্দর অর্থ অইয়্যে দে সীমাহীন দয়ালু, ব্যাপক দয়ালু। এই ছাড়া আর উগ্গা শব্দ আছে, ইবা অইয়্যে দে রহিম। রহিম শব্দর অর্থ অইয়্যে দে বিশেষ দয়ালু। রহমান শব্দর অর্থ কি হইলাম দে বাপ? অসীম দয়ালু, সীমাহীন দয়ালু। রহিম শব্দর অর্থ কি হইলাম দে? বিশেষ দয়ালু। তইলে এবার আইয়্যো। রহমান হয় দে যিবা দুনিয়াত আল্লাহরে মানইয়া ন মানইয়া, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, মগ, চামার, হামার, পৃথিবীত যত জাতি আছে, বেগ্গুনরে সমানভাবে যিবায় লালন পালন গরে দুনিয়াত, ইবার নাম রহমান। গরের না? আঁরাত্তু বারা ইতারা আরো বেশ ন গরে? আঁরা যারা আল্লাহরে মানি, এক অক্ত হাইলে আর এক অক্তর গান চিন্তা গরা ফরে। আর ইতারা এক অক্তর মইধ্যে ফাঁচ অক্তর হানা নষ্ট গরি ফেলে, বেইমান অল। কিয়া? হদ্দে ইয়ান দুনিয়া দে তাল্লাই, দুনিয়ার মইধ্যে আল্লায় বেগ্গুনরে সমানভাবে লালন পালন গরে। কিয়া আল্লায় দুনিয়ার মইধ্যে রহমানর পরিচয় দিয়ে। আল্লায় যদি উগ্গা নিয়ম গরি দিতো, এই সূর্য ইবা আল্লায় বানাইয়্যে দে পৃথিবীত্তুন 9 কোটি 30 লক্ষ মাইল উঅরে, বিজ্ঞানী অলে হদ্দে, 13 লক্ষ গুণ বড় সূর্য। ইবা আঁই তো অনে রুটির নান দে, রুটি ফান নয় তো। পৃথিবীত্তুন 13 লক্ষ গুণ বড়। 9 কোটি 30 লক্ষ মাইল উঅরে। এত বিশাল সূর্য তামাম পৃথিবীরে আলোকিত গরিগিয়ে। এহন আল্লায় যদি এক্কান কানুন নিয়ম গরি দিতো, এই যারা যারা আঁরে ন মানস, there is no god হস, আল্লাহ বলতে কিছু নাই হস, নাস্তিক অল, বেইমান অল, হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, হাসারা, যত জাতি আছস, যারা যারা আঁরে ন মানস, তরা হনুকিয়া সূর্যর ফঅর ন ফাবি, ইতারার এডে আঁধার, শুধু ইমানদারর এডে ফঅর, এইল্লা উগ্গা সিস্টেম আল্লায় চাইলে গরিত ফাইত্তো নে ন ফাইত্তো? গরিগিয়ে না? ফঅর বেগ্গুনে ভোগ গরের। আবার জবিন্নান চঅ চাই। কেন আদর গরিয়েরে নরম গরি বানাইয়্যে জবিন ইয়ানি। একই জবিন। কিন্তু এডে অক্কল জাগাত অক্কল ধান ন অয়। হদিনত ফানজেরি, আর হদিনত 22 নম্বর, আর হদিনত 16 নম্বর, আর হদিনত মগিসিয়ন। এইল্লা ন? ইন আল্লাহর নিয়ম এইল্লা দে। জবিন এক্কান। এন নরম ন বানাই দিয়ে যাতে বন্দা আঁডি ন ফারে। ফানির নান যদি বানাইলে এডে বেগ্গুন আঁচুরাত থা ফরিবো দে আজিবো। আবার এন দরো ন বানাই দিয়ে লুয়ার নান যাতে গরি বন্দায় সইয়র ধান আলু খেতি গরি ন ফারে। দরো বানাইলে ফাইত্তো না? আল চইত্তো না? একগজা গরু ফাল হাইবো। কিন্তু আল্লায় এন দয়ালু দে। জমিন্নান বানাইতে এন গরি বানাইয়্যে দে। এন ধৈর্যশীল জবিন। পৃথিবীত আল্লাহর সৃষ্টি জগতত জবিনত্তুন ধৈর্যশীল আর কিছু নাই। ঘর বানাইলেও, ঘর বানাইলেও গাত কুরিলে কিছু ন হর, মসজিদ বানাইলেও কুরি ফেলাইতে কিছু ন হর, ফেহানা বাঁধের দেও কিছু ন হর। আবার জবিনর মইধ্যে স্যান্ডল দি উরেদ্দে জবিনে কিছু ন হঅর, ন হঅর দে নয়, আল্লায় ন হইবল্লাই অর্ডার দিয়ে দে। আল্লাহ হদ্দে, বন্দা, তরে বানাইয়্যি দে আঁর লাই, আর তামাম পৃথিবীর সব কিছু বানাইয়্যি দে তর খেদমত গরিবল্লাই। আর নইলে অনে চঅন না, জবিনত্তু হনদিন ফুছার লইয়্যো না, এডে সঁই খেতি গরো না? ও কিয়া ন গরো? অনে ন গরন দে, এডে গরন এলাকা। সঁইয়র দানা ইবা যেঁত্তে রুইয়্যে, চাইয়্যো, আল্লার কারিগরি বিজ্ঞান। সঁইয়র দানা যেঁত্তে রুই দিয়্যে, চারা উগ্গা জ্বালাইয়্যে। জ্বালাইয়েরে সঁইয়র দানা যিবা রুইয়্যে, দানা ইবা ফাতার লাই বাজিয়েরে আবার উডি যাগই। খিয়াল গরি গিয়ো না? কিয়া, জবিনে অজম গরি ন ফারে দে? আবার ইন্দি ঘরর মইধ্যে আত্তিন এক্কান দিয়ে দে লুয়া, মেডির তলে, হতন বাদে বলে মিনি মিনি গরে। মিকাররে গেইয়্যে, ওডা আঁর ঘরর বল ন জ্বলে দে, এক্কা চা চাই, এনি হদ্দে আত্তিন দুর্বল অইয়্যে দে, আত্তিন দুর্বল অইয়্যে মানি, লুয়া ইয়ান মেডিয়ে হাই ফেলাইয়্যে দে। তো মেডিত্তু ফুছার ন লইবা নে, কিরে ওডা তুই এন বেকুব কেন? সঁইয়র দানাত্তু আরো হাজার গুণে লুয়া দর ন নে, তুই লুয়া হাই ফেলাইত ফাইল্লি, সঁইয়র দানা কেন হালি? وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুই আঁরে কেনে অস্বীকার গরর, আঁরে কেনে ন মানর? এক্কা গরি গভীর ভাবে চিন্তা গরিয়েরে চা না। এই যে মেডির মইধ্যে বসবাস গরর, মেডি ইয়ানর ভিতরে সঁইয়র দানা রুলি, লুয়া আত্তিন দিলি, লুয়া ইয়ানরে মেডিয়ে হাই ফেলার, সঁইয়র দানা ইবারে ভূমি গরি দের। কিয়ল্লাই? আল্লায় জমিনরে নির্দেশ দিয়ে দে, হে জমিন খবরদার, লুয়া আঁর বন্দায় ন হায়, হুতাইয়েরে তুই হাই ফেলা গই। খবরদার, সঁইয়র দানা আঁর বন্দায় হাইবো, সঁই হাইবো। যিবা তর হাঁছে রুই দিয়ে, ইবা আঁর বন্দায় তরে হাবার দিয়ে দে নয়, আমানত দিয়ে দে। অতএব আমার বন্দার আমানত আমার বন্দার হাঁছে ফিরাই দিবি। সুবহানাল্লাহ। برگ درختان سبز در نظر هوشیار، هر ورق دفتریست معرفت کردگار. আল্লাহ হদ্দে, বন্দা, ইন বেগ্গিন বানাইয়্যি দে তল্লাই। কিন্তু এহন প্রশ্ন তো আইযার কি দে, আঁরে কিয়ল্লাই বানাইয়্যে? হয়তো জোয়াব এব্বে সুজা নয় নে? Free fire game খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ক্রিকেট খেলা হাইবল্লাই। আঁরে বানাইয়্যে দে ইস্কনর দালালি গরিবল্লাই। আঁরে বানাইয়্যে দে কিয়ল্লাই? সময় নষ্ট গরি গরি টেলিভিশনর দোয়ানর সামনে বই থাইবল্লাই। হ্যাঁ না? না। یہ زمیں میرے لیے، یہ آسماں میرے لیے، یہ زمیں میرے لیے، یہ آسماں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے، اور ہے مصروف خدمت کل جہاں میرے لیے۔ برگ بر میرے لیے ہے، ہر ثمر میرے لیے، ہر چمن میرے لیے، ہر گلستاں میرے لیے۔ ایک میری دم سے ہے اس بزم عالم کا فروغ، ایک میری دم سے ہے اس بزم عالم کا فروغ، وقت خدمت ہے یہ سب کون و مکاں میرے لیے۔ میرے ہستی میں ہے مضمر ہستیِ عالم کا راز، ہے یہ سب ایجاد شورِ کن فکاں میرے لیے۔ حرکتِ افلاک انجم دور شمسی کا نظام، چل رہا ہے دیر سے یہ کارواں میرے لیے۔ کیوں نہ ہو روزِ ازل سے ہو چکی تقسیم کار، میں ہوں مالک کے لیے اور کل جہاں میرے لیے۔ আল্লাহ হদ্দে, বন্দা, তোরে বানাইয়্যি দে আঁর লাই, আর তামাম পৃথিবী বানাইয়্যি দে তোর গোলামি এবং দাসত্ব গরিবার লাই। সুবহানাল্লাহ। এতাল্লা বন্দা, কোরআন শরীফত সূরা ওয়াকিয়াত হদ্দে, أأنتم تزرعونه أم نحن الزارعون؟ أفرأيتم ما تحرثون؟ أأنتم تزرعونه أم نحن الزارعون؟ ও বন্দা, তুই চাষ গরদ্দে নে নাশ গরদ্দে? বন্দা, চাষ গরেদে নে নাশ গরেদে? চাষ ন, নাশ। কেনে? গুরা ফোয়া উগ্গা যদি মুড়ি হদুন ফুঁড়ো ছিঁড়ে, ঝর ফরি গিয়ে দে উডান ফুঁড়ো গিয়ই, ফোয়া উগ্গা কেনগরি ঘরত্তু মুড়ি হদুন লইয়েরে ফুঁড়ো ছিঁড়ে। বাফে কি হইবো? এই, নাশ কা গরর ওডা হাইবার জিনিস? ফুঁড়ত কা ছিঁড়র, এন ন হইবো? ন হইবো? গেইল ন দিবো? গুরা ফোয়ায় যদি মুড়ি হদুন ফুঁড়র মইধ্যে ছিঁড়িলে ইয়ান যদি নাশ অয়, এন মহঙ্গা জ্বালাদান হদুন ফুঁড়ত ছিঁড়দ্দে ইয়ান চাষ কেন অইবো, ইয়ানও নাশ ন অইবো না? ইয়ানও নাশ ন? নাশ। বন্দায় গরিগিয়ে দে নাশ, বন্দার নাশ ইনত আসল চাষ গরিগিয়ে দে আল্লাহ। কোরআনত ইয়ান হদ্দে। أفرأيتم ما تحرثون؟ أأنتم تزرعونه أم نحن الزارعون؟ ও বন্দা, তুই গরিগিয়স দে নাশ, তোর নাশ ইয়ানরে আঁই আল্লাহ চাষ গরিগি দে। সুবহানাল্লাহ। কেনে? জ্বালা বিছানার মইধ্যে যাইয়েরে ধান হদুন ছিঁড়ি আইয়্যে। এডে গেছ হন্না উঅর মিক্কা ফরিগিয়ে, হন্না নিচর মিক্কা ফরিগিয়ে চাইয়্যে না? আর দোহা লাগে যাইয়েরে যে ধান ফেলাই আইস্যে, হেলাইল্যা বর ফোয়া, দোহালিক্যা, ইতে যাই জ্বালা বিছানার মইধ্যে ধান হদুন ছিঁড়ের, এনগরি গরি। মাইনষে হদ্দে, ওডা কিরে? মহঙ্গা ধান হদুন উগ্গা ফুঁড়ত ছিঁড়ি বরবাদ গরর। তোরা, তুই চাষ গরিদ্দে, চাষ না নাশ? এবার যদি এন অইতো, ও এক ফাডি ধান ফেলাইয়েরে, দুর্ভিক্ষ যন্ত্র দিয়েরে, মানুষর চোগে হম দেইলে ও চশমা আইন ন কুলাই দে, এতর ফাওয়ারি হদিন আইনা তাহে। গুরা লেহা তাহা চা বললে আইনা ইয়ান দি চা। ওরে থরথরি অক্ষর। আল্লাহ যদি হইতো, এই, তোরা যারা ধান ফেলাইয়স, বেগ্গুনে এক ফাডি ফেলাইয়েরে, বা দুর্ভিক্ষ এক্কান যন্ত্র আইনা দিয়েরে চা, গেছ হন্না উঅরে ফরিগিয়ে, হন্না নিচে ফরিগিয়ে। গেছুন বেগ্গুন উঅরে উডে ফাঙ্গুরি গরি দে হইলে, ধইত্তে মত্ত গেছ ইন বাঁই ন যাইবো? বাঁই গেলে আর ন উডিবো। এম্মিক্কা ফরিগিয়ে দে ইবা এম্মিক্কা উডিবো সারা, উঅর মিক্কা ফরিগিয়ে দে ইবা উঅর মিক্কা উডিবো। এইল্লা যদি এক্কান সিস্টেম থাইতো, দুনিয়াত কে ধান খেতি গইত্তো না? এক ফাডি দিন উল্লাইতে তো গিয়া গইত্তে গইত্তে গোটা সমাজ যাইবো, ও গরিবো হঁত্তে। কিন্তু আল্লাহ পাক পরওয়ারদিগারে আলম হদ্দে, বন্দা, তুই গরিগিয়স দে নাশ, আঁই আল্লাহ গরিগি দে আসল চাষ। তুই তো ধান হদুন ফুঁড়র মইধ্যে ছিঁড়িয়েরে আগিস গই। আঁই আল্লাহ যিবা গেছর মিক্কা গেইয়্যে ইবাত্তুনো, যিবা উঅর মিক্কা গেইয়্যে ইবাত্তুনো, গেছ যিবা বাঁই গেইয়্যে ইবাত্তুনো, গম আছে দে ইবাত্তুনো, ফত্যেকটা ধানত্তুন আঁই আল্লাহ নশা ফাডাই ফাডাই রুয়া নেলাইয়্যি, রুয়া ইন আবার আরেক জাগাত হস্তান্তর গরি তুই রু দিয়েরে আইস্যস গই। এত্তুন আঁই আল্লাহ ধান ফরিয়েরে তোরে দুনিয়ার মইধ্যে রিজিকর এন্তেজাম গরিগি। ইন কি বন্দায় গরিগিয়ে দে নাকি আল্লাহ গরিগিয়ে দে, হঅ চাই? پالتا ہے بیج کو مٹی کی تاریکی میں کون؟ ডক্টর ইকবাল হদ্দে, আল্লাহর ফরিচয় দেদ্দে। پالتا ہے بیج کو مٹی کی تاریکی میں کون، کون دریاؤں کی موجوں سے اٹھاتا ہے سحاب، کون لایا کھینچ کر پچھم سے بادِ سازگار، خاک یہ کس کی ہے، کس کا ہے یہ نورِ آفتاب؟ کس نے بھر دی موتیوں سے خوشۂ گندم کا جیب؟ موسموں کو کس نے سکھلائی ہے خویِ انقلاب؟ আল্লাহ হদ্দে, বন্দা, আঁত্তুন তোর প্রতি দয়া আছে দে, মায়া আছে দে, আন্তরিকতা আছে দে, মুহাব্বত আছে দে, এতল্লাই নিজ দয়ায় আঁই তোরে বানাইয়্যি দে না নি? তে কি তুই আঁরে হলি? আঁরারে আল্লাহরে বানাইতে হইয়্যি নি? এইল্লা আইস্যে নাকি হনো দিন? ও আল্লাহ, আঁরা ফেসবুকত দেইক্যি দে তুঁই বলে বউত কিছু বানাইবা, আঁরারে এক্কা বানঅ। হইয়্যি নি? আচ্ছা, বানর বানর চাইয়ো আবার গরু ছঅল বানাইবা, মানুষ বানর, হই নে? মানুষ বানাইয়ো বানাইয়ো চাইয়ো আবার হিন্দু, বৌদ্ধ, খ্রিস্টান, ইহুদি, নাসারা, মগ, চামার, হামার, জামার ইন বানাইবা, আঁরারে এক্কা ইমানদার বানর, হই নে? আবার ইমানদারর মইধ্যে হাজার ডইল্যা ইমানদার আছে। নূহ ফাইগাম্বরর উম্মত, মুসা ফাইগাম্বরর উম্মত, ঈসা ফাইগাম্বরর উম্মত। ও আল্লাহ, আঁরারে এক্কা শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানো, হই নে? হদিগ্গিন নিয়ামত হম ছাড়া দিয়ো চঅয়া। এব্বে খুজন ছাড়া। কিয়া? আল্লাহ হঅর, আঁত্তুন তোঁয়ারার প্রতি বেশি দয়া। এই বেশি দয়া দে ইয়ানর মানি রহমান। সুবহানাল্লাহ। এতল্লা আল্লাহ হঅদ্দে আঁই দুনিয়ার মইধ্যে বেগ্গুনরে সমানভাবে দয়া গরি। এমন দয়া পৃথিবীত আর কেউ গরিত জাইন্তো নয়, কেউ গরিত ফাইত্তো নয়। ফারিবো না? মায়ে ফোয়ারে মহব্বত গরে, বাফে ফোয়ারে মহব্বত গরে, নেত্রীয়ে কর্মীরে মহব্বত গরে, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, বেগ্গিনত স্বার্থ থাহে, বেগ্গিনত। মায়ে মহব্বত গরে, ঘুমে ধরি গিয়ই, ফোয়ায় দুধল্লা হাঁদের দে মা হই ন ফারে, ও সময় লয়, ফোয়া ইবা 15 মিনিট অন হাঁদের, বেশ ঘুমে ধরি গিয়ই। বাফেও মহব্বত গরে, কিন্তু বাফে যেঁত্তে একদিন হঅদ্দে উডো নুয়া বাজার যাইয়েরে এক্কা গরি আনলাই, দুয়া ওষুধ আনগই, অ ন ফাইজ্জুম। অ মার মা, হাই হাইয়েরে উডা নষ্ট গরর, ন ফাইজ্জুম। তারফর দিন হঅদ্দে উডো এক্কা গরি বিলত যাইয়েরে গরু এক্কা লইয়া গই, হঅদ্দে ন ফাইজ্জুম। গুস্সা উডি গিয়ে। চটকানা দিয়ে, এক্কান হতা ন ধরে। আরেক দিন হঅদ্দে এক্কা হাম গর, দোয়ানত যাইয়েরে আনলাই উগ্গো রুটি লইয়া গই, হঅদ্দে ন ফাইজ্জুম। এদ্দুরত গেঁডি চাই ধরিয়েরে মাইরগে মালা। যা, আঁর ঘরত আর ন আইস। হইবো নে ন হইবো? একবার, দুইবার, তিনবার। বাফে ফোয়ারে মহব্বত গরে, দুইবার হতা ন ধইল্লে, তৃতীয়বারত গেইট্টাত ধরি বাইর গরি দে। নেত্রীয়ে কর্মীরে মহব্বত গরে, এন মহব্বত গরে দে, এক্কুবারে মন্ত্রীর পিএসর বালুসর নিচে 4000 কোটি টিঁয়া। না? নৌ ন? পিএসর বালুসর তলে যদি 4000 কোটি টিঁয়া অয় দে অয়, 400 কোটি না? 400 কোটি যদি অইয়ে দে অয়, মন্ত্রীত্তু হশ কোটি আছে, হিসাব গরি চঅ। দেইক্কো নি? মহব্বত গরি দে অইয়ে দে নয় টিঁয়ালা? হ্যাঁ? কিন্তু ইবা হইল্লা মহব্বত, যেত্তে নাকি কঠিন বিপদর সম্মুখীন অই গিয়ে, ছাত্র জনতার আন্দোলনর চাফত ফরি গিয়ে, নেত্রীয়ে বেগ্গুনরে বিপদত ফেলাইয়েরে নিজর গায়ে নিজে আস্তে গরি গেইয়ই। হন ন বুঝর মানুষ। মহব্বত ইবা বুইজ্জো নে? বন্ধুয়ে বন্ধুরে মহব্বত গরে, এন মহব্বত। একজনরে ফেলাই একজন উগ্গো চাও ন হায়। আতিক্কা চা উগ্গো টিঁয়া থাইলে দোয়ানত যাইয়েরে কি হয়? এই, উগ্গো চা দে, উগ্গো হাইল্লা কাপ দে। হাইল্লা কাপ কিয়ল্লা? দেইক্কো নি? ভাগ গরি হাইবো দে, তারফরে বন্ধুরে ফেলাই বন্ধু ন হার, এইল্লা দুস্তিয়ালি। কিন্তু আতিক্কা যেত্তে এক্কান ভুল বুঝাবুঝি অইয়ে, বন্ধু হঅদ্দে নয়। নম্বর ব্লক লিস্টত, Messenger block, WhatsApp block, সাম্মাসাম্মি অইলে খরচ গরি যাগই। কিয়ল্লা কিয়া ন মাতে, ইবা অইয়ে দে বন্ধুর মহব্বত। কিন্তু আল্লাহ পাক পরওয়ারদেগারে আলমে কি হঅর? اگر با پدر جنگ جوید کسی، শেখ সাদী বুঝার দে আল্লাহর মহব্বত। اگر با پدر جنگ جوید کسی، پدر بی‌گمان خشم گیرد بسی. وگر خویش راضی نباشد ز خویش، چو بیگانگانش براند ز پیش. وگر بنده چابک نیاید به کار، عزیزش ندارد خداوندگار. ولیکن خداوند بالا و پست، به عصیان در رزق بر کس نبست. بکنش یکی قطره در بحر علم، گناه بیند و پرده پوشد به حلم. ادیم زمی سفرهٔ عام اوست، چه دشمن بری خانهٔ یغما چه دوست. আল্লাহ হঅদ্দে বন্দা, দুনিয়ার মহব্বত বেগ্গিন চা, বেগ্গিন তুই হাই চালি, বুঝি চালি, কিন্তু আঁর মহব্বত্তান চা, তুই দৈনন্দিন জীবনত এদিক্কিন নাফরমানি গরদ্দে, আঁই তোর রিজিক বন্ধ গরি ন। বন্ধ গরি না? আরো আশ্চর্য চঅ। সারা রাইত উডিয়া বন্দায় নাফরমানি গরি গিয়ে, মোবাইলর মাইধ্যমে গরিগে, ইনডাইরেক্ট গরিগে অথবা ডাইরেক্ট গরিগে, নাফরমানি গরিয়েরে, রাতিয়া ঘুম যাইবার লাগিয়ে, গালত আত দিতে ন ফরে, হানত মেডা দিয়ে ন ফরে, নাকত টিস্যু দিয়ে ন ফরে, বুঝলি না? আবার কিয়রে বোয়া গরাই ন রাহে, ও আঁরে ঘুমত ধইল্লে চোক্কুন বাঁধি দিস, বুঝলি না? এইল্লা যদি নিয়ম থাইতো, একজন ঘুম গেলে আরেকজনে হইবো, তুই আঁরে এক্কা সময় গরি আঁরে ঘুমত ধইল্লে চোক্কুন বাঁধি দিস। তো ইতারে হনে বাঁধি দিবো? তো হয়তো আরেকগুয়ারে আইবো, তো ইতারে হনে বাঁধি দিবো? এন গইত্তে গইত্তে শেষ অইতে একজনত্তুন ঘুম ন যাইয়ে, তা জাগি ফরিবো। কিন্তু আল্লাহ কেন সিস্টেম গরি গেইয়ে? অ বন্দা, তুই যেত্তে ঘুম যাইবার লাগিয়স, ঘুম আইয়নর সাথে সাথে তোত্তুন নিজত্তুন নিজে বাঁধি দিয়া ন ফরের, অটোমেটিক চোখ বাঁধি গিয়ই। আবার নমরুদ্দার নাকদি উগ্গুয়া লেং মশা গল্লিল দে মরি গেইল গই। এদুন মশা তার হামসাবার গুরাত ঘুরের দে, উগ্গুয়া ইন্দি ন ঢুকের গা। জাগা নাই। বুড়া বুড়ি অলে এক্কা সামনে আইতো। অ দাদা, অনেক কিন্তু সামনে আইবেন না মানে। অনেক হষ্ট দিতে দেরি। উগ্গুয়া বুড়া মানুষ সামনে থাইলে আল্লাহর রহমত আইবো। অনেক ইয়ে যাইয়েন চাই। মাশাআল্লাহ। ইয়ত বইয়ন সুন্দর গরি আরামসে। নইলে এব্বিন্দে আইজন দি। তো ধরি ইয়ত বইয়ন, ইয়ত বইয়ন। এনে বইয়ন, বইবেল্লা হইদ্দে। ইয়ত বইয়ন। রাতিয়া ঘুম যাইবার সতি নাকদি মেডা দিয়া ন ফরের, হানত টিস্যু দিয়া ন ফরের। এদিক্কিন ফুলেডে থাইতো উগ্গুয়া মশা, উগ্গুয়া ফুক ঢুইক্কে নে এই ফইয্যন্ত? কিয়া ন ঢুকে, ইয়ানর জোয়াব তোয়াইলে আল্লাহর ফরিচয় অইবো। আল্লাহ ইয়ান বুঝার দে। অ বন্দা চাইয়া, নমরুদ্দার মতো জালেম স্বৈরাচার, ইতে আঁর লাই বেয়াদবি গরিগিয়ে, মানুষে মানুষ মাইত্তো চাই, নমরুদ্দে ডাইরেক্ট আল্লাহরে মাইত্তো চাইয়ে দে। হারে? বন্দায় আল্লাহরে মারিত্তো চাইয়ে। কিন্তু আল্লাহ কি গরিগিয়ে? নমরুদ্দারে ধরিগিয়ে দে কি দি? ইয়ান এক্কান আল্লাহর নিয়ম। উগ্গুয়া উসুল মনত রাইক্কো। দুশমন যত বড়, ধরে দে তত গুরা জিনিস দি। আবরাহা, বাদশা আবরাহার ইবায় আতি লইয়েরে আইস্যে দে আল্লাহর ঘর ভাঁইবল্লাই, উনরে মারিবল্লাই আল্লায় উট ফাটাইয়ে নাকি গুরা গুরা ফিঁয়ের গেফান হদুন ফাইক? না? আবার মারিবল্লাই অস্ত্র যিবা ধরি দিয়ে ইবা কি? মুসুর ডাইল ফান বলে। কি ফান? আচ্ছা, উগ্গুয়া মুসুর ডাইল যদি হনিকে আতির গাত মারে, হইতে ফারিবো নি বে? এক্কান ইট মাইল্লে হতা এক্কা গরি ফুরিবো। ইনজেকশন মাইগ্যে ফান। এডে মুসুর ডাইল ইবা কি অইবো? কিন্তু আল্লাহর কোরআনে কি হর? ফাজাআলাহুম কাআসফিম মাকুল। আসফে মাকুল হয় যে এডে গরু ফালে না? গরু খের হাইয়েরে, এডডা হাদি চাবার, আর এডডা হাদি সুস্সা হাদি নিতে কেকে ন ফরে। এই ইনরে হয় দে আসফে মাকুল। অর্থাৎ আতি উনরে এই অবস্থা গরি ফেলি দে আল্লায়। সামান্য কি দিয়েরে? মুসুর ডাইল ফান উগ্গুয়া ফাত্তর দিয়েরে। কি বুঝাইল দে? দুশমন যিবা যত বড় অইবো, আঁই ধরিগিয়ুম দে তত ছোড জিনিস দি। নমরুদ্দে বড় দুশমন, ধরগি দে কি দি? শুধু মশা? লেং মশা, কি মশা? سوی او خصم که تیر انداختا، پشه‌ای کارش کفایت ساختا، آنکه اعدا را به دریا در کشید، ناقه را از سنگ خارا برکشید. আল্লাহ হদ্দে, আবরাহায় জুলুম গরিগিয়ে, আঁই এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা ফিঁয়ের গেফান হদুন ফাইক দিয়েরে, নমরুদ্দে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে লেঙ্গা মশা দি, ফেরাউন্নে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে ফানি দি, আবু জাহেল্লে জুলুম গরিগিয়ে, এই জালেমরে ধ্বংস গরিগি দে গুরা গুরা দুয়া ফোয়া দি, বিগত সরকারও মানুষ অলর উঅর জুলুমর শেষ পর্যায়ে গেইয়ই। আল্লাহ হদ্দে, আঁই তারারে ধরগি দে কলেজর স্টুডেন্ট ছাত্র দিয়েরে, ইয়া যারা ক্ষমতাত আইবল্লাই চর, ব্যানার ট্যানার টাকর, শুভেচ্ছা টুভেচ্ছা জানর, ঈদ মুবারক টিদ মুবারক জানর, ইয়া খবর রাইস। যদি সাধারণ মানুষর উঅর জুলুম গরিগিয়স অয়, গতবারর গুন কলেজর ফোয়া দি ধরিগিয়ে, তরে প্রাইমারি স্কুলর ফোয়া দি ধরিবো দে। سوی او خصم که تیر انداختا، پشه‌ای کارش کفایت ساختا، آنکہ اعدا را بہ دریا درکشید، ناقہ را از سنگ خارا برکشید. قادرا قدرت داری بر کمال، أنت حسبی أنت ربی ذوالجلال. আল্লাহ পাক পরওয়ারদিগারে আলম হঅদ্দে, বন্দা, আঁই হত বড় দয়ালু চাইয়া, রাইত্যো উঠিয়া নাফরমানি গইল্লি, মোবাইলর মাইধ্যমে গইল্লি, ডাইরেক্ট গইল্লি, সমস্ত নাফরমানি বেগ্গিন গরি তুই যেঁত্তে রাতিয়া ঘুম যাইতো গেইয়স, আঁই যদি উগ্গুয়া মশারে অর্ডার দি তোর নাকদি ঢুকিলে তোর জীবন শেষ ন অয় নে, হানদি ঢুকিলে তোর জীবন শেষ ন অয় নে? কিন্তু আমি আল্লাহ এত বড় দয়ালু দে, অ বন্দা, তোরে এত মুহাব্বত গরি দে, সারা রাইত নাফরমানি গরি গেইজ্জে বন্দা ইবারও ফেরেশতার মাইধ্যমে আঁই তোরে সমস্ত পোকামাকড়ত্তুন হেফাজত গরি। আন্দোলনে ওয়ান টুর দিয়া বা। উগ্গুয়া মশারে হই দিলে অই যার গই, অথবা উগ্গুয়া বুলা ফুকরে হইলে অই যার গই। ইবা আস্তে আস্তে এরে এরে হানদি ঢুকিবো। অথবা ওই দেখি যে গালত এডে হন আত দিয়া ন ফরে। কিন্তু কিছু ন ঢুকের। মশা ইবা ছয়, আর গালর এত্ত জাগা ইয়ান ন দেহের, ওই হান চাবার গুরাত আইয়েরে মাতে। ন? তো এদিক্কিন বেগ্গিন আল্লায় গইর্গে দে, আল্লাহ দয়ালু দে ন? তো আঁরা যদি হনিক্কা এন হই, হয়তো আল্লায় আঁরে কি দিয়ে, কিছু ন দে। বেগ্গিন হয়তো সিদ্ধারত দিয়ে দে। কেন? হয়তো ইতার মইধ্যে রোডর মইধ্যে গাড়ি আছে, বিলর মইধ্যে জমিন আছে, ব্যাংকর মইধ্যে টিঁয়া আছে, মাথার মইধ্যে চুল আছে, গালর ভিতর দাঁত আছে, শরীরত গোস্ত আছে, বেগ্গিন ইতার হতে না আছে, আঁত্তু কি আছে? কিছু নাই। বউত মানুষ এইল্লা হয় নে ন হয়? হয়তো আল্লায় আঁরে কি দিয়ে? কিছু ন দে হদ্দে বন্দা ইবারে যদি 1 মিনিটর লাই অক্সিজেন বন্ধ গরি দিলে, ইতে কি দিয়ে ন দিয়ে হইবল্লা বাঁচিও থাইবো না। মানুষ উগ্গুয়াত্তু বলে ঠেঙর স্যান্ডেল নাই। উইদ্দা ঠেঙে আঁডে। এইল্লা বউত মানুষ উইদ্দা ঠেঙে ন আঁডে না? তা আঁডি আঁডি দে মনে মনে খুব দুঃখ গরের। আজি আঁত্তু টিঁয়া ফইসা নাই দে, এজ্জো স্যান্ডেল কিনি ন ফারি। টিঁয়া ফইসা থাইতো বলে এজ্জো দামি চাই স্যান্ডেল কিনতে। স্যান্ডেল নাই। আঁডি বইস্যে দে আরো ইডর হানা টানা ফইল্লে উ গরি দুঃখ অই গিয়ে। হদ্দুর যাইয়েরে দেহের দে মানুষ উগ্গুয়াত্তু ঠেঙত্তু নাই। ইতাত্তু কি নাই দে? স্যান্ডেল নাই দে। ইতে আঁডিত ফারের। আর উগ্গুয়া ইবার ঠেং দুনিয়ার নাই দে, ওই কেস গাছর গিয়া হদিন দে স্টিলর, ইন্দি ধরি ধরি আঁডে। ইতে বলে দেহানর সাথে সাথে সিজদাত পড়ি। صد ہزارہ شکر تیرا اے میرے پروردگار، صد ہزارہ شکر تیرا اے میرے پروردگار، لطف تیرا بے کران و فضل تیرا بے شمار، لطف تیرا بے کران و فضل تیرا بے شمار۔ মানুষ ইবা স্যান্ডেল নাই দে মানুষ ইবা যাইতে যাইতে দেহের দে মানুষ উগ্গুয়াত্তুন ঠেঙত্তু নাই। আল্লাহর হাঁছে সিজদাত গরি হাঁদের, ও আল্লাহ, আঁত্তু তো শুধু স্যান্ডেল নাই দে, কমাসকম ঠেং তো আছে, বন্দা ইবাত্তু ঠেঙত্তু নাই। ইবা হিসাবে অনে আঁরে বউত বড় নিয়ামত ন দঅ নাই, ফইলা ন বুঝি দে। এন হইয়েরে আল্লাহর দরবারর মইধ্যে কান্নাহাটি গরের, সুবহানাল্লাহ। এতল্লা রহমান মানে কি হইলাম তো মনত থাইবো না? সীমাহীন দয়া। কেন কেন গরি দয়া গরে, ইয়ান বুঝাই দে তই। কেন কেন গরি দয়া গরে। আর রহমান, ইয়ার ফরে? ইয়ার ফরর আয়াত হঅ। আল্লামাল কুরআন, সীমাহীন দয়ালু আল্লাহ কুরআনর শিক্ষা দিয়ে। খলাকাল ইনসান, মানুষ বানাইয়ে। তইলে এডে তিন্নান জিনিস ল। ও মাইজবিলাবাসী, এই সুরার আয়াতর তিন্নানত্তু, তিন্নো আয়াতত্তু তিন্নান জিনিস ল। 1 নম্বর লইবা দে রহমান, 2 নম্বর কুরআন, 3 নম্বর ইনসান। হওয়া নাই? 1 নম্বর শুধু রহমান হঅ, 1 নম্বর, 2 নম্বর, 3 নম্বর। রহমান মানি কুরআন, মানি কুরআন শরীফ, ইনসান মানি মাশাআল্লাহ। তাহলে তো কুরআন বুঝবো। আর রহমান, রহমান মানি আল্লাহ, কুরআন মানি কুরআন, ইনসান মানি ইনসান। তইলে এবার আইয়ো চাই, অতি দয়াময় আল্লাহ, যিবায় কোরআন শিক্ষা দিয়ে, যিবায় মানুষ বানাইয়ে, আগদি রহমানর হতা কা হইল, মাঝদি কোরআনর হতা কা হইল, শেষদি ইনসানর হতা কা হইল? বস, শুধু এই জিনিসটা বুঝাইয়ুম দে। আগদি হইয়ে দে, ও হতা এডে দুয়ারাই ফুছার লইতারে না? বেয়াদবি অইয়ে দে। অনরা বেগ্গুন মুরব্বি মানুষ। আল্লাহ, আক্কল, আবার তাই ধ্বংস অই যাইবো। আল্লাহ, বেয়াদবি অইয়ে দে, বিয়ানে ফুছার লইতে গিয়ার লাগে। হতা যদি হোয়া বোলার মধ্যে ফুনিলে এক্কা মনত তাই এতার লাগে। আঁই হন অনরারে শিখাইতো আইস্যি দে নয়, অনরাত্তু কিছু শিখতো আইস্যি দে। আঁই হন শিখাইতো নয়। আঁই তো বড় গুনাগার। এডে নেককার অল আছন দে, অনরার ফোঁয়ার আত তুলিলে আল্লাহ হন আঁর গুনাহ মাফ গরি দিবো নি, এতাল্লাই দুঁরি দিবো। আঁর ভাই মাওলানা মাহমুদুল করিম সাব আঁরে যেত্তে দঅত দের, তো আঁই হইতাম আঁই কি হনো সময় ন যাই, তারফরে অনে যেত্তে হইয়ন হিম্মত গরি যাইয়্যে না। আঁর নইলে এডে কি ন আইনি, আঁরা মৌলভী আয়াতুল্লাহ সাব আছে, ইতার বাড়িত আইস্যি, শাহাবুদ্দিনর ঘরত আইস্যি, হত মিক্কা ন আইনি। এতাল্লাই অনরা আবার ইয়ান বেয়াদবি ন ধরিবা। এনে ফুছার লইতে হনো শিখাইবাল্লাই নয়, আঁই শিখিবাল্লাই। এডে আগদি হইয়ে দে হার হতা? মাঝদি? শেষদি? কিয়া? ও সব, ইয়ান বুঝো আগে। ইয়ান কি? ইয়ান কি? এই দুইয়ান হাগজ যদি এক্কানাল্লা এক্কান লাগাইতো চাই, মাঝদি কি দিয়া ফরিবো? ফাম ন? ফাম দিলে দেই যাইবো। কি লাইবো? গাম। তইলে গামর মধ্যস্থতায় এক্কান হঅস আর এক্কান হঅসল্লা লাগে, সম্পর্ক অয়। আবার গাম ইন দিয়েরে দুইয়ান ইট লাগাইত ফারিবা নে? দুইয়ান ইটর মাঝখানে যদি সম্পর্ক গইত্তো চাইলে কি দিয়া ফরিবো? সিমেন্ট ইন দিয়েরে তক্তা লাগাইত ফারিবা নে? সিমেন্ট ইন the তক্তা ন লাগিবো। তক্তা যদি লাগাইতো চাইলে মাঝদি কি মারা ফরিবো? ফেরাক হইলেও হঅ, জলই হইলেও হঅ, মোটামুটি ফেরাক। তইলে সয়া। আল্লাহ হদ্দে বন্দা, দুইয়ান হাবছর মাঝখানে গাম দিয়েরে এক্কান হাবছরে আরেক্কান হাবছরল্লা লাগাই, সম্পর্ক গরাই। আবার সিমেন্ট দিয়েরে দুইয়ান ইটর মাঝখানে সম্পর্ক গরাই। আবার জলই অথবা ফেরাক দিয়েরে দুইয়ান তক্তার মাঝে সম্পর্ক গরাই। ও বন্দা, তোঁয়ারা অইলা দে ইনসান, আঁই অইলাম দে রহমান। এই রহমানল্লা ইনসানল্লা সম্পর্ক গইত্তো চাইলে মাঝদি আল্লামাল কোরআনর সিমেন্ট লাগিবো। আর রহমান আল্লামাল কোরআন, খলাকাল ইনসান। তইলে কোরআনর হাম কি? হ্যাঁ, হাল্লাই? হারে? ও হঅ, কোরআনর হাম অইয়ে দে ইনসানরে রহমানল্লা সম্পর্ক গরাই দঅন। এতাল্লা রহমান অইয়ে দে আগে, ইনসান ফরে, মাঝদি সিমেন্ট হিসাবে, গাম হিসাবে, ফেরাক হিসাবে হদ্দে আল্লামাল কোরআন। ও বন্দা, সমাজর প্রত্যেকটা সেক্টরত তালিমে কোরআনর কেন্দ্র গরো, মানুষ বেগ্গুন সেই কোরআনর কেন্দ্রর উসিলায় আল্লাহল্লা সম্পর্ক গরো। ইয়ে বুঝত আইস্যে নি? কোরআনি শিক্ষা গেলে লাগে তো? আরেক্কা বুঝো। হনো এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ানরে যদি উঅরে তুলা ফরে, হন জিনিস লাইবো? উয়ারে উল হন না? বুঝন না হতা? এডে আমি তুমি সুতরাং হতা ইয়ে যদি ইন ন হরি, এনে খাঁটি চিটাইঙ্গা ইবা বুঝত তো। এ হঅ, এক্কান জিনিস যদি নিচে ফরি যাগই, ইয়ান যদি উঅরে তুলা ফরে, হন জিনিস লাইবো? 1 নম্বর যারে তুলিবো, 2 নম্বর যিবায় তুলিবো, 3 নম্বর যিয়ান দি তুলিবো। রশি। ন? তইলে চঅ। এব্বে নিচে আছে দে জিনিস ইয়ান উঅরে তুলিতো চাইলে তিন্নান জিনিস। যারে তুলিবো, যিয়ান দি তুলিবো, যিবায় তুলিবো। ন? ধরো, কুয়ার ভিতরে চাবির তুরা উগ্গা ফইজ্জে। ন? এহন চাবি ইবা লওয়া। কেন গরি লইবো? রশির মইধ্যে এক্কান চুম্বক বাইন্ধে, চুম্বক। রশি ইয়ান কুয়ার মইধ্যে ফেলাই। চাবি ইবারে মইধ্যে একজন আছে দে ইবা টান মারিয়া চুম্বক ইবা ইয়ানরে কি গরি ফেলাইয়ে? তুলি ফেলাইয়ে। রশি দিয়েরে উঅর মিক্কা টান মারিয়া উডি গিয়ে। আল্লাহ হদ্দে চঅ, الرحمن علم القرآن خلق الإنسان। ও বন্দা, তোঁয়ারা অইলা দে ইনসান একেবারে নিচে জমিনত, আঁই অইলাম দে একেবারে আরশে আজিমত উঅরে, আঁই উঅরে, তোঁয়ারা নিচে, আঁই চাইদ্দে তোঁয়ারারে এক্কা গরি এক্কান রশির মাইধ্যমে উঅরে টান মারি জন্নতত লই যাইবাল্লাই। আমার রশির নাম অইয়্যে দে কোরআন। واعتصموا بحبل الله جميعا। ইয়ত হাবলুল্লাহর এক মানি অইয়্যে দে কি? আল্লাহর কোরআন। আল্লাহর কোরআনরে আল্লাহর রশি হইয়্যে। কোরআন আল্লাহর রশির লই কি সম্পর্ক হইতে পারে? সময় তো শেষ অই যাইবো, আর 10 মিনিট হই গেছে। ও হানা ঠান্ডা অই যাইবো। ও হতা ন। ওই রশি, কোরআনরে আল্লায় রশি কে হইয়্যে? রশির দাম বুঝো না? সুতলি। মানুষ উগ্গা নোয়া বলা আইস্যে দে দুবাইত্তু। বাপ মারা যঅনর ফরে 13-14 বছর বাদে আইস্যে দে। মাইনষরে দুয়া মেজান তেজান হাবাই ন ফারে। তা আইয়েরে ইতে টিঁয়া ফইসা হামাইয়্যে, টিঁয়া 30 টিঁয়া, ওইটাত্তু টিঁয়ার অভাব আছে না, ইতে আইয়েরে ফইলা সাদাত হাম গরি দিয়ে একজন মোটরসাইকেল লই। বু, বু, এগো যা, গুরা এলাকায় হালা গরি ফেলে, ধোঁয়া ছাড়ি যায়। মাইনষে হদ্দে, ওডা কিরে, এডে বোম টোম মারার নাকি? মানে হদ্দে নয়। তই? হদ্দে নয়। দুপুরিয়ার বয়তে নোয়া দুবাইত্তু আইস্যে তো হইতে হোন্ডা দৌড়াতে। আইয়েরে মারে হদ্দে, মা, আঁর বাপ মরি গিয়ে দে এতদিন, মাইনষরে দুয়া ভাত হাবাইতাম চাই, মেজান। কি হ্যাঁ? হদ্দে মাইনষরে দুয়া ভাত হাবাইতাম, তো ভালা। অসুবিধা আছে না? দুয়া ভাত হাবা না। তবে ভাত হাবাবি হইলে হইলে অইবো নে, বাজার গরা ন ফরিবো নে? হদ্দে অসুবিধা নাই, বাজার গরি। হত্তু? ইন্দি বাজার হন্নান আছে? নাফারটিলা বাজার। উসমানাবাদ মাদ্রাসা ইন্দি দিব। নাফারটিলা বাজারত যাই, তুই বাজার গরি আগই, আঁই সইদাত দিয়েরে ফত্যেক ঘরে ঘরে একজন একজন মানুষ হই। হালিয়া রাত মুরগি আরো দুয়া ভাত খাই দেছে, হই। তুই বাজার গরি আগই। এই দুবাইত্তু আইস্যে দে ইতে টিঁয়াওয়ালা। ঢিলা দেহো না দাদা, ঢিলা না। ইতে বাজারত গেইয়্যে। যাইয়েরে 70 কেজি ওয়ালা বস্তা উগ্গা লই, গরুর রান, ফিঁয়াজ, আলু, মরিচ, চনার ডাইল, বর ফাতা, আলু, ইন বেগ্গিন বস্তা ইবাত ভরি গিয়ে, টলি এক্কান ডাইক্যে, ডাইয়েরে বস্তা ইবা টলিত তুলি দিয়ে, টলিওয়ালারে হদ্দে, ওডা যা, ইন যাইয়েরে আঁর ঘরত দিয়া গই। ইতে হদ্দে, তোঁয়ার ঘর হন্নান আঁই চিনি নে? কেমন চিনি নে? কি হস ওডা? উগ্গা আঁধাইয়াত্তু ফুসার লই লই ইশারা গরি দেহাই দিবো, এডে আঁর, আঁই ঘর বান্ধি দিলে, ঘর কে বান্ধি দিলে? ফেহানার ভিতরে তো থাইস, শুধু এসিও ন লাগাই দে ফেহান, ইয়া লাগাইবাল্লা খিয়াল গরি। কি হস? যা, দিয়া। ভাড়া হদুন? হ, 30 টিঁয়া। 8 টিঁয়া লবি দে ওডা। 30 টিঁয়ার ভাড়া, 8 টিঁয়া লবি দে। ইতে যেঁত্তে বাজে 30 টিঁয়ার ভাড়া 60 টিঁয়া বুলি ফাইয়্যে। এ দুরানে স্পিড ব্রেকার ফরেদ্দে ন চার, রাস্তা ভাঙি গিয়ে দে ন চার, ইট এক্কান উল্ডি থাইক্যে দে ন চার, হতন হাইত ইক্কা মারি গরু গুস্ত ফেলাই দের, ইক্কা মারি চনার ডাইল ফরি যার গই, ইক্কা মারি কেঁচা মরিচ ফরি যার গই, এই গুরা ফত্তটিয়া বাজার ইন ফেলাই ফেলাই এরে ঘরত আইয়্যে। ইতে বাজার সাজার তুলি দিয়ে রুয়া। ফুয়ারিয়া লই চা টা হাই, ইতে আবার ঘুঁ গরি আইস্যে। আইয়েরে দেহের দে, দুয়া চাইরগো চনার ডাইল আছে থলিত, আর চাইরগো ফাঁচগো কেঁচা মরিচ, দুয়া উগ্গা ফিঁয়াজ, আর কিছু নাই। ইতে হদ্দে বাজার হই? ও কি বাজার হই, আঁই কি জানি? ও তুই ন জানিলে হনে জানিবো ওডা? ঘরর রাইস্যুন না হনো? লুভ গরিয়েরে দিন বাজার ন দেহস দে, জুতা লই মারি দিবো না। হারে কি হস? তোর বাপ আঁর ঘরত এইল্লা আছিল দে হইতে। দুয়া টিঁয়া হামাইয়েরে এডেও নাই ওডা। হতা হুঁশিয়ার হ। হতা আঁর বাজার হডে হইদ্দে, আঁই কি জানি তোর বাজার হডে? তুই আঁরে গাড়িত তুলি দিয়ে যা লই আইগি, জিনিস কি? মায়ে বলে ঘরর ভিতরত্তু তাই মনে গরি দে ভাড়া লইয়েরে এক্কা মাতামাতি গর। মায়ে বলে ডাক মারে দে, ফুত, বিদেশত্তু টিঁয়া হামাই আইস্যস দে ননে, ভাড়া ফাইলে 20 টিঁয়া বেশ দেছে না। ফোয়ায় হদ্দে, ও মা, 20 টিঁয়া নয়, 30 টিঁয়ার জাগাত 60 টিঁয়া ভাড়া দির, এডে ফেসার এক্কান নাই দে, হদ্দে কি বাজার এক্কান নাই দে। মায়ে বলে দুঁরি নেইল্যে। টলিওয়ালাত্তু ফুসার লর। অত কেন ইতা বা হঅ চাই? ও হালা, তোঁয়ার ফোয়াইবা আঁরে বাজার গরি দি নাফারটিলা বাজারত্তু। আঁরে হইয়্যে দে 30 টিঁয়ার ভাড়া 60 টিঁয়া দিবো, তাড়াতাড়ি লই যাইবো। তা তাড়াতাড়ি এন্নি, আরে ফিছদি কি আছে না, আঁই ন জানি, আর আঁই ন চাই, বুঝো না? এডে আইয়েরে দেহে দে ফাঁচ ছগো চনার ডাইল, দুই চাইরগো ফাঁচগো কেঁচা মরিচ। আর কি হডে আগুনি মারি। মায়ে বলে ফোয়ারে হদ্দে, ও ফুত চাই, আঁরে হঅ চাই তুই কি কি লইয়্যস? ফোয়ায় হদ্দে গরু গুস্ত লইয়্যি, আলু লইয়্যি, তেল লইয়্যি, মরিচ লইয়্যি, ফিঁয়াজ লইয়্যি, হাট্টা বেগিন লইয়্যি, সনার ডাইল লইয়্যি, মসুর ডাইল লইয়্যি, মসল্লা লইয়্যি, বেগিন লইয়্যি, এক বস্তা বাজার, 70 কেজিওয়ালা বস্তা, ইবা ফুরাই দিয়্যি। মা হদ্দে, "ও ফুত, 70 কেজি বাজারত হত টিঁয়া আইস্যে?" হদ্দে, "ফ্রায় 40,000 টিঁয়া আইস্যে।" হদ্দে, "40,000 টিঁয়ার বাজার গরি বস্তা ফুরালি, 2 টিঁয়ার সুতলি কিনি বস্তার মুখ বান্দিলি রে।" হদ্দে, "ইয়ান তো ন গরি।" ফুরা হইলে, ফুরা হইলে। তুই সুন্দর তলিওয়ালার লগে গেলে হইজ্জা গরার, তরে তুই হইজ্জা গরবি, তরে তুই মারবি। 70 কেজিওয়ালা বস্তা ফুরাইলে, 40,000 টিঁয়ার বাজার গরি, 2 টিঁয়ার সুতলি দিয়েরে যদি বস্তার মুখ ন বাঁধিলে, ঘরত আইলে বেগ্গিন খাইল্যা। আল্লাহ হদ্দে, "ও বন্দা, নমাজ ফইল্যা, রুজা থাইলা, হজ গইল্যা, জহাত দিলা, গরিব মানুষর মাইয়াফুয়া বিয়া দি ন ফারেদ্দে সহযোগিতা গইল্যা, আমল বেগ্গিন গইল্যা, সমস্ত আমলর গাট্টি ইবা যদি কোরআনর রশি দি বান ন দিলে, কবরত যাইয়েরে এক্কানও ন ফাইবা।" چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخوان، جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ جمال حسن قرآں ہے، نور جاں ہر مسلماں ہے۔ قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دین کو رسوا کیا اور آپ بھی رسوا ہوا۔ এতাল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রত্যেকটা সমাজর প্রত্যেকটা মানুষত্তুন আল্লাহর লাই যদি সম্পর্ক গইত্তো মনে হয়, তালিমে কোরআনরে বাধ্যতামূলক গরো গই, সমাজর প্রত্যেকটা সেক্টরর মধ্যে কোরআনি শিক্ষার বিস্তার লাভ গরো গই, কোরআনি শিক্ষারে বাধ্যতামূলক গরো গই। আঁর হতা নয়, আল্লাহর পয়গাম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، تبرك بالقرآن فإنه كلام الله تعالى وخرج منه। আল্লাহর পয়গাম্বরে ফরমাদ্দে, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো। কোরআন দি বরকত হাসিল গরো মানি, অর্থাৎ নিজে কোরআন ফরো। কোরআন দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়্যে দে, নিজর ফুয়াছারে কোরআনর হাফেজ বানো। কি বানো? আবার নামাজ। কি বানো? এটা জাহান আছে না? চালু অইবো হত সয়া। ইয়ে নুরানি চলের, এফজাহানা চালু অইবো। ইন অইয়্যে দে ফাডা জাল দি ডুইর মাছ ধরার দে। এদ্দুর ভিতরে এক্কান আল্লাহর কোরআনর বাগান অইবো দে, যারা সহযোগিতা গরের, যারা গরিবো, আল্লাহ ইতারা বেগ্গুনর সহযোগিতারে কবুল গরি অতি সত্বর এক্কান কোরআনর বাগান প্রতিষ্ঠিত গরি দোক, আমিন হঅ। ইন অইয়্যে দে ফাডা জাল দি ডুইর মাছ ফাইবা দে। তা ন হঅ, হয়তো কোরআনর দিয়েরে বরকত হাসিল গরনর 2 নম্বর অর্থ অইয়্যে দে ফুয়াছারে কোরআনর হাফেজ বানা। হয়তো কোরআনর হাফেজ বানাইলে কি লাভ? ইয়ান আরেক হাদিসত আছে। قال رسول الله صلى الله عليه وسلم، من قرأ القرآن وعمل بما فيه ألبس والداه تاجا يوم القيامة، ضوءه أحسن من ضوء الشمس، لو كانت في بيوت الدنيا، فما ظنكم بالذي عمل بهذا، أو كما قال النبي عليه الصلاة والسلام। আল্লাহর পয়গম্বরে বয়ান ফরমার, যারা কোরআন ফরিগিয়ে, সেই মোতাবিক আমল গরিগিয়ে, তারার কি ফুরস্কার ইয়ান এহন ন হঅর, মা বাফরে কি ফুরস্কৃত গরিবো ইয়ান হঅর ইয়া। আল্লাহর পয়গম্বরে বয়ান ফরমার, ألبس والداه تاجا يوم القيامة। আল্লাহ পাক পরওয়ারদিগারে আলম ওই আমলদার হাফেজে কোরআনর মা বাফ দুনুজনরে কিয়ামতর ময়দানত এমন উগ্গা তাজ ফরাইবো দে, মুকুট ফরাইবো দে, যিবার আলো বলে সূর্যের আলোর চাইতেও কোটি গুণ বেশি অইবো। সাধারণ মানুষ ইবা অথচ ময়দানে মাশরর মধ্যে জ্বলের, ঝকঝকা। মাইনষে বলে ফইলা দেই মনে গরি, ইবা এরদুগান ন। এনগেন জ্বলের। হাঁছে যাই দেহে দে, ও মারে নয়, ইবা তো মেজবিলা অটোরিক্সা চালাই দে মুফিজ্জে। ইতাত্তু বলে মাইনষে ফুছার লইবো, কিরে মুফিজ? তুই অটোরিক্সা চালাতি দে নয় নে? হ্যাঁ? তো তুই এডে এন গরি জ্বলর কে, তোর মাথাত ইবা কি? তহন বলে ওই রিক্সা চালক ইবা হইবো দে ভাই, আঁই দুনিয়ার মইধ্যে উগ্গা অভাবী মানুষ আছিলাম। এক বেলা খাইলে আরেক বেলার লাই চিন্তা গরা ফইত্তো। কিন্তু আঁই কেন গরিগি, মৌলানা মাহমুদুল করিম কাসেমিয়ে নতুন হেফজহানা গরিগিয়ে দে, আবদ সাব দক্ষ মিক্কা রাহি হেফজহানা চালু গরিগিয়ে দে, আঁর ফোয়ারে ফইলা সাতত হেফজহানাত দি, হেফজ শেষ গরাই, আবার আলেম বানাই, গাইড গরিয়েরে ইবারে আমলদার আলেম বানাই, আল্লাহ পাকে খুশি অইয়েরে ওই হাফেজে কোরআনর বাপ দে সম্মান গরি আঁরে মাথার তাজ ইবা ফরাই দিয়ে দে, সুবহানাল্লাহ। جس شخص کے اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ یہ راز کسی کو نہیں معلوم کہ مومن، قاری نظر آتا ہے حقیقت میں ہے قرآن، قاری نظر آتا ہے حقیقت میں ہے قرآن۔ ہر لحظہ ہے مومن کی نئی شان نئی آن، گفتار میں کردار میں اللہ کی برہان۔ এতল্লাই প্রত্যেক জনে প্রতিজ্ঞা গরো গই, তাড়াতাড়ি হেফজহানা বাঁধি লই, প্রত্যেক সমাজর, প্রত্যেক মুসলমানর ঘরর উগ্গা উগ্গা ফোয়ারে কোরআনর হাফেজ বানাও। উফায় নাই দে আর নইলে। হঅর হুজুর, হউয়া টিঁয়ার বেতন ফাইবো? তো কেন গরিবা? আরে তার চেয়ে ইস্কুলত ফরাইলে বউত ভালা। ইতে শুধু এক হাজার বিএ ফাস গরিবো, এমএ ফাস গরিবো, মাস্টার্স কমপ্লিট গরিবো। কিন্তু এক হাজার পত্রিকা লইলে চাকরির হবরর পৃষ্ঠা যিবা আছে ইবা তুয়াইবো দে। কিছু ন বাদ দে। আর মাদ্রাসাত যারা কোরআন, আঁরার ফটিয়ার বোয়ালি হুজুর রহমতুল্লাহ আলাইহি হইতো দে। বোয়ালি সাবর নাম হুইন্নো না? আল্লাহ সাব। ফটিয়ার বোয়ালি সাব হয় দে, তরহারি মজা অইলে ফানি ঢালি দি হাইতে হয়, দরকার হতা মশহুর নাই। মজা ন হার দে আতিক্কে খুদারে ভুলি যাগই। ইন আঁত্তু আশা নেই তো। ই হত বড় মুজাহাদা গইত্তে। মানুষ উগ্গুয়া আইয়েরে টিঁয়ার গুঁদা দেদ্দে। আঁরে তো টিঁয়া দিবো বুলি হইলে আঁই আইলরে বিল, বিলরে ইল বানাই দি। উল্টাই দিদ্দে শুধু। আর মানুষ উগ্গুয়া আইয়েরে বোয়ালি সাবরে টিঁয়ার গুঁদা উগ্গুয়া হদ্দে, ইবা অনরে দিদ্দে। কিয়ল্লা হদ্দে হাদিয়া। না, না, ও আঁত্তু ন লাগে, আঁত্তু ন লাগে। আর ইবা এদ্দুন টিঁয়া লইবো ফান লাগে না অনত্তু। ইবা মাদ্রাসাত মাস্টিয়া চুঁরি গরি বেতন যুন ফাইয়ে, উন বেগ্গুন লইয়েরে দোয়ানত যাই বাজার গরি, এক মাসর বাজার গরি যুন বাঁচে তুন আবার মাদ্রাসাত দি ফেলাইতো। এই মানুষ ফাইবা না তো? ইবারে টিঁয়ার গুঁদা ইবা দেদ্দে, ইবা যেত্তে ন লয়, ওই দইন্যা ইবা আইবো যাইবার সতি হুজুরর, এত বুড়া মাইনষ অইলে অরম ন ফিনতো, হালা হালা জুতা ওয়া, এডে জুতার ভিতর ঢুকাই দিয়ে। ইবা গেইয়্যে। বোয়ালি সাব যেত্তে বাইরে ঠেং ঢুকাদ্দে জুতার মইধ্যে এডে, ঠেং ন ঢুকে। ওমারে, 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 ঠেংর ভিতরে কি চঅ চাইয়া? দেহেদ্দে টিঁয়ার গুঁদা। আল্লাহ, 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 দেহর নিয়া। হদ্দে আঁই টিঁয়ারে হদ্দে লাথি মাইরগি, টিঁয়ারে হদ্দে আঁই ন লই, আল্লাহ হদ্দে দুনিয়ারে আঁর ঠেংর তলে আনি। اولیاء نے لات ماری دولت دنیا پہ جب، اولیاء نے لات ماری دولت دنیا پہ جب، آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب۔ آ پڑی پیروں پہ ان کی ساری دنیا سب کے سب۔ تمنا درد دل کی ہے تو کر خدمت فقیروں کی۔ نہیں ملتا یہ گوہر بادشاہوں کی خزینے میں۔ বোয়ালি সাব হুজুর এক্কান হতা হইতো দে। হদ্দে ও আল্লাহ যদি উগ্গা কুত্তারে হাবায়। এ হতা খিয়াল গরো, কি এই! উঠি গেল। বারবার আঁই দুঁরাই দিতে ইনল্লা বুলি ন জানো? এ তুঁই উঠিও বেগ্গুন তোঁয়ার কি চাই। এই যে সময় ইয়ান গিয়ে আল্লাহর হাঁছে কি জোয়াব দিবো? সিধা ফোন নাম বইতে হবে, তাইলে বই না তাই। ডাইরেক্ট আরশে আজিমত লাইভ চলের দে, ইন লাইভ চলে লাভ নাই। আজিব উগ্গা রুহ অইয়ে দে দুনিয়াত। ও আঁরা হতা হইর দে ইন আল্লাহর আরশে আজিমর মধ্যে বেগ্গিন লাইভ অর না ন? বোয়ালি সাব হদ্দে ও আল্লাহ যদি উগ্গা কুত্তারে হাবাইত ফারে, কুরআন ফরিগিয়ে দে, আঁর কালাম ফরিগিয়ে দে, ইবারে ওয়াইচ্চা রাইবো না? দিলর ভিতরে বিশ্বাস ইয়ান আইস্যে কেনে অনত্তু? হুমা, ইবারে হাফেজ বানাইলে চলিবো, তুঁই চলাইবা দে না। বরং হাদিসর মধ্যে আছে দে, হনো জাগাত যদি এক্কান কুরআনর প্রতিষ্ঠান অয়, এই প্রতিষ্ঠান ইয়ানর হারনে পুরা এলাকাবাসীর রুজি রোজগারত আল্লাহ বরকত দান গরে। তা ন, হনো ঘরর মধ্যে ফাঁচ ভাই আছে, চাইর ভাইয়ে টিঁয়া হামায়, আর এক ভাইয়ে কুরআন ফরে। তো বউত মাইনষে কুবুর দি দে। কি? হদ্দে ওডা তোরা চাইর ভাই আছস, চাইর কুড়ি 80 হাজার টিঁয়া হামর। আর উগ্গা ইবারে তুই মলই ফন্না কিল্লা ফরার? তো চলিবো কেন গরি? এক্কান হাম গর গই, ইতারে এক্কান চাচ মরিচ দিলে, তোরা 20 হাজার হামাইলে, ইতে 10 হাজার হামাইলে, 80 হাজার, ইবা 90 হাজার ন? তোরা হামাবি, ইতে হাইবো, এন অইত ফারে না? তই গিয়া গর। ইতারে ফন্নাত্তু লামাই ফেলা। এইল্লা বউত জাহেল অল, বউত ডামিশ অল, বউত ফুরা হোয়াইল্লা অল। চাইরজনে মিলি এক ভাইয়রে কুরআন ফরাত্তে লামাই ফেলা। ওই এগিয়ে লামানোর ফর ফর একজনত্তুন অসুখ অই গিয়ে, আরেকজনে আমদানি তুলতে গিয়ে দে এডে ছুরি মারি গিয়ে, আরেকজনর ব্যবসা বাণিজ্যর মধ্যে গুনারি হাইয়ে, সেরি মিক্কে বেগ্গুন ছিড়া ছিট্টা অই গিয়ে। কিয়ল্লা অইয়ে দে হঅ চাই, ওই কুরআন ফরাত্তে ফোয়া ইবারে লামাই ফেলি দিয়ে ইয়ানর বদদোয়া। কিয়া? হাদিস শরীফর মধ্যে আছে, আল্লাহর পয়গম্বরে বয়ান ফরমার, রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানাত দুয়া ভাই, এক ভাইয়ে কুরআন ফরে আর এক ভাইয়ে টিঁয়া হামায়। তো সাধারণত দুই ভাইয়র মধ্যে এক ভাইয়ে টিঁয়া হামাইলে আর এক ভাইয়ে যদি মাদ্রাসাত ফইল্লে টিঁয়া হামার দিবা কি হইবো? ওডা, তুই ফন্না ফরি ফরি থাকবি, আঁর উঅর আঁই গোজা টিঁয়া হামার থাকি মানে টিঁয়া ন দিয়ুম আর। এইল্লা হয় না ন হয়? এহন ইবা কেন গরিয়ে? ইতারে কিছু ন হয়, রসুলর হাঁছে আইস্যে, আঁরার নবীর হাঁছে। আইয়েরে শেকায়েত গরিয়ে, কি হর? হদ্দে হুজুর, আঁর ভাই উগ্গা অনরে আইয়ে দিয়ে, কি বলে, ধর্ম শিখেদ্দে, দ্বীন শিখেদ্দে, ফন্না ফরেদ্দে। হদ্দে আঁই টিঁয়া হামাইর, ইতে ফন্না ফরের। ইন এক্কান হতা অইল নি, ইনসাফ অইল নি, ইতে টিঁয়া হামাইলে ভালা ন নে? আল্লাহর পয়গম্বরে হদ্দে, لعلك ترزق به। তুই টিঁয়া হামদ্দে নয়, তোর টিঁয়ার উগ্গা অংশ তোর ভাইয়রে দদ্দে কুরআন ফরিবল্লাই, ইয়ানর হারনে তোরে আল্লায় হাবার দে। তুই হামদ্দে নয়, তোর রুজগার, তোর উপার্জনত্তুন উগ্গা অংশ আল্লাহর কুরআন ফরিন্নারে সহযোগিতা গরদ্দে, ইয়ানর উছিলায় তোরে আল্লায় হাবার দে। এতল্লা অনে চাইয়ো, হাতা হলমে লেই রাইক্কো। আবার হনো সময় আঁর ভাইয়ে হইলে কি আঁই ন আইস্যুম নি, আইলে তাঁই আবার রিপোর্ট লই। মাদ্রাসা যেদিন অইবো, এদিনত্তুন অনে এক্কান জিনিস টুকাই রাইবান ক্যালেন্ডারত, অনত্তুন সম্পদ হদিন আছে। এক বছর বাদে দেইবান তো সম্পদর মধ্যে হামাহাই বৃদ্ধি অইবো। কুরআনর ঘরর উছিলায়, ইয়ান আল্লাহর ওয়াদা। বেগ্গুনে ইয়ান নইলে পরীক্ষামূলক সওয়াল। ইয়ান আল্লাহর ওয়াদা দে। হনো এক্কান এলাকাত গেরামত যদি এক্কান কুরআনর প্রতিষ্ঠান অয়, অনেক লাভ, দুনিয়াতও লাভ, আখেরাতও লাভ। দুনিয়াত কি লাভ? হদ্দে এক নম্বরত, সারা রাইত উঠিয়ে নাফরমানি গইল্লা দে বন্দা, সারা রাইতিয়া জুয়া খেলা খেইল্লা, তাস খেলা খেইল্লা, ইন বেগ্গিন গরিয়েরে রাতিয়া ঘুম গেইল্লা। 9টা বাজে উডিয়েরে নুয়া বাজার যাই অথবা দোয়ানত যাই, ডেইল রুটির ফিয়ালা লই, রুটি ছিঁড়িয়েরে অ বন্দা, ডেইলত বুরাইয়েরে গালত ঢুকাই দিলি দে। চাইলে আঁই রুটির টুরা ইয়ান গলাত বাজাইয়েরে তোরে মারি ফেলাইত ফারিয়ুম নে ন ফারিয়ুম? রাইত্যো উডিয়ে নাফরমানি গরি গিয়ে দে, কিন্তু মাইজ্জে না আজ ফইয্যন্ত ফিঁয়ারে। কিয়া? তুই যেত্তে নাফরমানি গরর, আঁই আল্লাহ অনেক রাগান্বিত। কিরে অ বন্দা, তুই নাফরমানি কেনে গরর? আঁই তোরে এদিগ্গিন নিয়ামত দিলাম, তুই নাফরমানি কেনে গরর? ইনসাফ অইয়্যে দে, ন্যায়সঙ্গত আচরণ অইবো দে হইল্লাত, নাফরমানি গরি গিয়ে রাতিয়া ঘুম গিয়ে দে, দূরর মইধ্যে টোরলা চিবি দঅন ফেরেস্তা দিয়ে, কিন্তু ন দেকা। অ বন্দা, তোর এলাকার মইধ্যে ছোড ছোড হদুন ফোয়া আইয়েরে আলহামদুলিল্লাহি রব্বিল আলামিন ফরেদ্দে, হুয়াল্লাহুল্লাযী লা ইলাহা ইল্লা হু ফরেদ্দে, আল্লার 99 নাম মুখস্থ গরেদ্দে, উজুর ফরজ শিকেদ্দে নুরানির মইধ্যে, ভিতরে বাইরে নমাজর মইধ্যে ভিতরে বাইরে মসালা যুন আছে, উন বেগ্গুন শিকেদ্দে। এই ইনর বরকতে অ বন্দা, হাজারো নাফরমানি গরনর বাওজুদও আঁই তোরে সাথে সাথে আজাব দিয়েরে ধ্বংস ন গরি। ইন আল্লার একমাত্র দয়া। এতল্লা তালিমে কুরআনর নিয়ামত, ইয়াত্তুন বড় নিয়ামত আর অই ন ফারে। আল্লাহ দিলে অনরাত্তুন হষ্ট নাই। মসজিদ কি সুন্দর গরি এরে আগাগোড়া ভিতরে বাইরে টাইলস গরি। শেখ বদরুল আলম হামিদি হাফিজাহুল্লাহু তাআলা ওয়া রাআ। আল্লাহ শেখর হায়াতর মইধ্যে বরকত দান গরুক। আল্লাহ শারীরিক সুস্থতা নসিব গরুক। তে বিশ্বস্ত সহযোগী হিসাবে আঁরার মাওলানা মাহমুদুল করিম কাসেমি সাব অনরার এলাকার মইধ্যে এই জিনিস ইনর খেদমত গরের। এবার কিছু গরি ন ফাইল্লে এক্কা দোয়া অইলে গরি ন ফারিবো? হ্যাঁ? এব্বে দূর মওনা, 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 এইল্লা মওনা। দোয়া নইলে গরি ন ফারিবা? কেন হই দোয়া গরিবা দে? ও আল্লাহ, জব্বই। আঁরা কমিটি গরি ফেলি। হ্যাঁ, না? না, না। ও আল্লাহ, হনো এক্কান মাদ্রাসা, মাদ্রাসা হিসাবে প্রতিষ্ঠিত অইবল্লাই টিঁয়া তাইলেও ন অইবো, ক্ষমতা তাইলেও ন অইবো, জনবল তাইলেও ন অইবো, মাদ্রাসা অইবল্লা হনো আল্লার বন্দার চোগর ফানি লাগিবো। আর কি না, এনে বাচ্চি দিবো যে, মহঙ্গা জমানাত বাচ্চি ডাক্তর দিবো। মহঙ্গা জমানাত বাথরুম সিটার ধরিবো দে। কিন্তু প্রকৃত মাদ্রাসা গইত্তো চাইলে হনো উগ্গা আল্লার বন্দার চোগর ফানি লাগে। চোগর ফানি ছাড়া হনোদিন অইতো নয়। বিল্ডিং অইবো দে, মাদ্রাসা ন অইবো। এক নম্বরর মইধ্যে দোয়া গরিবান, ও আল্লাহ, আঁরা একেবারে মেইন টাউনত্তুন অনেক ভিতরে, এই সমস্ত জাগা ইনরে খ্রিস্টান মিশনারি অলে বেশি টার্গেট গরে, ব্র্যাক স্কুলর মাধ্যমে, NGO, non government organisation, বেসরকারি সেবা সংস্থার নাম দিয়েরে খ্রিস্টান মিশনারি অলে এই সমস্ত এলাকার দিনদার গরিব মেহনতি মানুষর ইমান কিনি লই ফেলার। এইল্লা এক্কান জাগাত আইয়েরে এত সুন্দর এক্কান মসজিদ ফাইলাম। আগামী শুক্রবারত্তু ইনশাআল্লাহ হেফজ বিভাগর হেফজহানার হাজ শুরু অইবো ইনশাআল্লাহ। এই ইন বেগ্গিনর মইধ্যে ও আল্লাহ, যে যেভাবে ফারো এক নম্বরর মইধ্যে নিজে নিজে এক নম্বরর মইধ্যে দোয়া গরিবা, দুই নম্বরর মইধ্যে হেফজহানা অই গেলই, ফোয়া দিবা। ফোয়া কিয়ল্লা দিবা? ইবাত্তুন অনে কুটি টিঁয়া ফাইবান দে আশা ন গরিবান। হমার সময় দূর আশা গরিত ফারিবান দে, তো গই, আঁর উগ্গা ফোয়া হাফেজ বানাই। কিচ্ছু ন অইলে হমার সময় আঁই মইল্লে, ইতে হনো হেফজহানাত চুঁরি টুঁরি গইল্লে, ফোয়া দিয়েরে এক খতম কোরআন অইলেও ফরাইবো। আর যুনিয়ে টর অইয়্যে টর, কি? Barrister, master, doctor, টর। বোয়ালি হয়তো যত টর, তত ডর। উনে কেন গরিবো দে, বাপ মারা গেইয়্যে। প্রিয় আব্বু, চিরতরে বিদায়। সবাই দোয়া করবেন। ইতিয়ান দোয়া গইত্তে আর একজনরে হঅদ্দে, নিজে ন গরে। ফেসবুকত। ইন ইন গরিবো দে। আর উগ্গা ফোয়া কোরআনর হাফেজ বানাইয়্যো, আলেম বানাইয়্যো, হেফজহানাত চুঁরি গরের, মসজিদত চুঁরি গরের, মাদ্রাসাত চুঁরি গরের। এডে কি হয়? হয়তো ও আঁরার হেফজহানার হাফেজ সাবর আব্বাজান এন্তেকাল অইয়্যে দে। বেগ্গুনে মগফেরতর উদ্দেশ্যে একবার সূরা ফাতেহা, তিনবার সূরা ইখলাস পড়ে। ও আঁরার দোহাজারী মাদ্রাসা দিয়া। মানে ফতি নামাজর ফর ফর, প্রায় সময়। হয়তো অমুক মারা গেইয়্যে, এই সূরা টুরা ইন ফরো। অমুক মারা গেইয়্যে, এক্কা দোয়া গরো। প্রায় 700-800 ফোয়া। একজনে যদি একবার একবার সূরা ফাতেহা ফরে, তিনবার তিনবার কুলহুয়াল্লাহ শরীফ ফরে দে অয়, এডে ছোড ছোড মাসুম নিষ্পাপ বাইচ্চা অল আছে, হ্যাঁ, বড় বড় মুহাদ্দিস অল আছে, বয়স্ক মানুষ অল আছে, ইতারার ভিতরে উগ্গা আল্লার বান্দা নাই নি? আর নইলে চলের কেনে? এই উগ্গা মাইনষর দোয়া যদি আল্লার হাঁছে কবুল অয়, অনে হাম বানান। এতল্লা উগ্গা ফোয়ারে হাফেজ আলেম বানা। আল্লাহ তৌফিক দোক, আমিন। বিশেষ গরিয়েরে এই আল খলিল হিফজুল কোরআন মাদ্রাসা আগামী শুক্রবার হইতে হাজ শুরু অইবো, ইনশাআল্লাহ। তো অনরার হাছে তিন্নান জিনিসর আবেদন। এক্কান অইলদে দোয়া, হ, এক্কান কি? 2 নম্বরর মইধ্যে ফোয়া, 2 নম্বরত ফোয়া। 3 নম্বরর মইধ্যে দয়া। দয়া মানে কি? ইন তো এনে আঁর ভাইয়ে চেষ্টা গইল্যে, বার মিক্কাত্তুন লইতো গিয়েরে, সংস্থা টংস্থা বউত বিদেশি দেশি বউত সংস্থার লই আত আছে, গরি ফেলাইত ফারিবো। তারফরেও এলাকাবাসী অলে যদি এক্কা গরি লাগায়, এক বস্তা সিমেন্ট দিয়েরে লাগাইয়ে, 500 টিঁয়া দিয়েরে লাগাইয়ে, ইয়ানর দ্বারা এক্কান আন্তরিকতা অইবো। এক্কান কি অইবো? আন্তরিকতা অইবো। এতাল্লাই সদকায়ে জারিয়ার অংশীদার অইবল্লাই মুনাজাতর আগদি চাই যে যা ফারন, কিছু হেফজহানার লাই এক বস্তা এক বস্তা সিমেন্ট দিলে বউত বস্তা সিমেন্ট উঠি যাইবো। ও আর নয় না? চাই উগ্গুয়া আল্লার বান্দা নাম লাই হঅ চাই, না হুজুর আঁই নতুন হেফজহানা বাঁধিবো দে আল্লার কোরআনর ঘর, ইয়ানর লাই 10 বস্তা সিমেন্ট দিয়ুম। কি নাম হঅ ভাই? রহিমউদ্দিন। মাশাআল্লাহ। আঁর ভাই জনাব জসিমউদ্দিন সাব, নতুন হেফজহানা ভবন অইবো দে, এই ভবনর মইধ্যে ও আল্লাহ 5000 গুয়া টিঁয়া দান গরি অনে কবুল ফরমো। আমিন না হঅ। 5 বস্তা সিমেন্ট, 5 বস্তা সিমেন্ট। ও 5000 হই ফেলাইয়ি দে কেন অইবো? ও ভাই জসিম, ও ভাই, আঁই 5000 হই ফেলাইয়ি দে তোরা হঅর দে কেন? মাশাআল্লাহ। ও ভাই, আমিন অইলে হঅ না। বিয়া ন গরে বুলি বইরাত ন হাইবা না। নিজে ন ধরিলে দিয়ে দিবার লাই এক্কা দোয়া ন গরিবা না। আঁর ভাই জনাব জসিম সাব, নতুন হেফজহানার লাই 5000 টাকা, ইয়া আল্লাহ কবুল ফরমো। ইয়া আল্লাহ একে লক্ষ টিঁয়ার বরকত দান ফরমো। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো। মুরব্বি অল যারা ইন্তেকাল অইয়্যে রফে দরজাত ফরমো। যারা বাঁচি আছে হায়াতে তৈয়বা দান ফরমো। আসমানি জমিনি সমস্ত বলা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ, মাদ্রাসার পরিচালক সাব মাওলানা মাহমুদুল করিম কাসেমি আগামী শুক্রবারে হাজ শুরু গরিবো, এই শুক্রবারর ভিতর 1 লক্ষ টিঁয়ার ইন্তজাম গরিবো। আলহামদুলিল্লাহ, আল্লাহ কবুল গরুক, আমিন। তইলে দুইজন গেইয়্যে। 3 নম্বর, হ্যাঁ, কি নাম? কি নাম? মাশাআল্লাহ। আঁর মুরব্বি মরহুম মাওলানা মতিউর রহমান নিজামী সাব রহমতুল্লাহ আলাইহির নামে নাম। আঁর মুরব্বি জনাব মতিউর রহমান ভাই নিজে সশরীরে হাজও গরি দিবো, আবার 2 বস্তা সিমেন্টও দিবো। ইয়া আল্লাহ কবুল ফরমো, আমিন। 1 লক্ষ টিঁয়ার বরকত দান ফরমো, আমিন। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো, আমিন ইয়া রাব্বাল আলামিন। ইয়া হ নম্বর গেইয়্যে দে? 3 নম্বর। 4 নম্বর, চাইর ইবা বেশি বাইর গইত্যে শব্দ ইয়া। চাইর মুজাফ। কি নাম 4 নম্বর হন লদ্দে? মোহাম্মদ শফি, হ বস্তা? 2 বস্তা, ইয়া আল্লাহ কবুল ফরমো। ও আঁই এক্কা মারহাবা তারহাবা ইন বেশ ন জানি দে, বউত কে স্লোগান টোলোগান দে, আঁই টিঁয়া ন তুলি তো ন জানি, যেদ্দুর জানি রে দি। ইয়া আল্লাহ 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আমিন হঅ না। আসমানি জমিনি বলা মুসিবতত্তুন হেফাজত ফরমো। আমিন ইয়া রাব্বাল আলামিন। 5 নম্বর। ও 5 নম্বরত তিনজন অইয়্যে। শাহাবুদ্দিনে 2 বস্তা দিলে অইবো নাকি? ও একজন একজন হঅ, ইন এডে গিয়ে যার। আগদি হইয়্যে দে হনে? জাফর, আঁর মুরব্বি, আঁর ভাই জাফর, হ বস্তা? 5 বস্তা। ও জাফর ভাই 5 বস্তা। শাহাবুদ্দিন, ন অইবো, 2 বস্তা। 5 দিয়া গরিবো। হুদুম মলইল্লা সম্পর্ক গইত্তে নি মলই। আচ্ছা, 2 বস্তা বলে, শাহাবুদ্দিন 2 বস্তা। তারপর আর উগ্গুয়া হন, আঁর ভাই আব্দুল গফুর সাব 10 বস্তা। দেইক্যো নি? আর লই ন জানি দে দইন্যা মানুষ আছে ইয়া। আল্লাহ কবুল ফরমো, আমিন। ইয়া আল্লাহ, 1 লক্ষ টিঁয়ার বরকত দান ফরমো। আমিন হঅ। ইয়া আল্লাহ, যেতুক্কুন মাইনষে দান গরের, এই কোরআনর বাগানর উছিলায় কিয়ামত ফইয্যন্ত এই জাগা ইয়ানত কোরআনর ফরাফরি চালু রাহো। কিয়ামতর ময়দানত এই কোরআনর বাগান ফুরা এলাকাবাসীর জন্নতর সামান বানাই দিও। 5। 6 নম্বর, মৌলানা আব্দুল হালিম সাব মানে? ও, তিয়ারিখির হযরত মদনী খলিফা। মাশাআল্লাহ। কি নাম ভাই? আব্দুল মালেক ভাই, হ বস্তা? 2 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। হুজুরর নাম কি দে? নুরুল কবির ভাই, হ বস্তা? 2 বস্তা। ইয়া আল্লাহ কবুল ফরমা, আমিন। অনর নাম? ইবা অইলদে বেশি নেককার মানুষ। তৌফিক আছে। শরীফ, শরীফ তো দুই গাড়ি বালু, দেলোয়ার ভাই তো 1000 ইট। 5000 টিয়া দিবো। আচ্ছা, 5000 টিয়া, 5000 টিয়া। নাম কি দে? দেলোয়ার হোসেন সাইদি রহিমাহুল্লাহ। আঁর ভাই জনাব দেলোয়ার হোসেন 5000 টাকা, ইয়া আল্লাহ কবুল ফরমা। 1 লক্ষ টিয়ার বরকত দান ফরমা। ইয়া আল্লাহ, মরহুম দেলোয়ার হোসেন সাইদি রহিমাহুল্লাহর সাথে ময়দানে মাহাশরত একত্রিত করো। ইয়া হ নম্বর গেইয়ে দে? 10 বে ফারাই অইবো। 11। শরীফ আছে, গাড়ির কোম্পানি। কি নাম? আব্দুল হালিম। বুখারী সাহেব হুজুরর নামে নাম। জনাব আব্দুল হালিম, 1000 টাকা, ইয়া আল্লাহ কবুল ফরমো। 1 লক্ষ টিয়ার বরকত দান ফরমো। আমিন ইয়া রাব্বাল আলামিন। ও হ নম্বর গেইয়ে দে? 11, 12। শরীফ। শরীফ ভাই হো। দুই গাড়ি বালু দিবা, হত দিবা না? বালু নলে। দুই গাড়ি বালু, এক গাড়ি 1000 ইট। পারিবো ইনশাআল্লাহ, আল্লাহ তৌফিক দিবো। ও ভাই, এদুন মানুষ এনে হন না? কি না? শরীফ মানি ভদ্র। ও আল্লাহ,